হ্যালো, হুম, মনি। বল। দোস্ত একটা গান শোনা না আমারে প্লিজ। এখন এত রাতে টাইম কয়টা বাজে দেখছোস? কয়টা বাজে দাঁড়া। আরে মাত্র 11:03 বাজে, শোনো না প্লিজ, অনেক শুনতে ইচ্ছে করতেছে। আচ্ছা ঠিক আছে, একটু শোনাবো, ঠিক আছে। ওকে দোস্ত। कहती है दुनिया मुझे एक तरफा आशिक तेरा, चाहूं तुझे दूर से, इतना तो हक है मेरा। हाँ, हंसी बन गए, हाँ, नमी बन गए, तुम मेरे जीने का आखिरी वजह बन गए। दुनिया मुझे एक तरफा आशिक तेरा